ริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ต้านสาธุชน คนดีผู้ฮับฟังรายก๋านเมื่อเจ๊าวันนี้ทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนา เอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ต้านผู้ฟังได้กระตำบำเพ็ญมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ มีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยเป๋นต้น ก่อนจะหมดปี๋เก่านี้ หื้อปากั๋นปราศจากเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว เคราะห์เมื่อหลับบ่ตื่น เมื่อจื้นบ่ฝัน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์ได้อู้ได้จ๋า ขอหื้อประกอบไปด้วยอายุ วรรณะ สุขะ พละ ในปี๋ใหม่นี้ทุกท่านทุกคนแด่เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนั้น ขอเจิญจวนป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปู่ย่า ต๋ายาย ศรัทธาสันนิบาตตานข้าวตังหลาย ตี้ตื่นแล้วได้ไหว้พระ เปื้อหื้อเป๋นสิริมงคล ในเจ๊าวันนี้ต่อไปเน่อ ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลง กะกะลัง กะโลมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ เป๋นสิริมงคลกับตั๋ว กับครอบครัว กับก๋านกับงานแล้ว แล้วตั้งอกตั้งใจ๋ฟังน้ำธรรมกำสอน ตี้คนโบราณเปิ้นว่า เสียงก๊องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม เสียงสามอย่างนี้เป๋นเสียงตี้เป๋นสิริมงคล ถ้าก๊องก๋องดังขึ้น แสดงว่าจะมีกิ๋น จะมีตาน จะมีทำบุญ หื้อเป๋นปัจจัยในภพนี้และภพหน้า เสียงมองต่ำเข้า แสดงว่าข้าวในหล่องมีอยู่ มีกิ๋นอยู่ บ่อดบ่อยากบ่กั้น เสียงตุ๊เจ้าเตสนาธรรม เป๋นเสียงตี้เป๋นมงคล ธรรมสวนามัย เกิดบุญเกิดจากก๋านฟังธรรม บุญเกิดจากก๋านปฏิบัติธรรม จุดประสงค์ตี้เฮาฟังธรรมปฏิบัติธรรมนั้นเปื้อต้องก๋านความสุข มีวัดวัดนึ่ง มีแม่ออกอุปัฏฐากวัด แล้วมีแถมคนนึ่งไปยุยงหาว่า หมอนั้นว่าหื้อ หมอนี้ว่าหื้อ ไปหยังวัดหั้น บ่ล้ำบ่เหลือ เมื่อลูนปูนป๋ายมาเลยจังวัดเกียรติวัด หันหน้าตุ๊เจ้าก็จังเหียไปตกไปเสี้ยง ทั้งๆ ตี้เปิ้นทำดีแต๊ๆ หมู่นี้เป๋นต้น มีฮู้บ่มีฮู้ ไปแป๋งเอา แล้วไปว่าหื้อเปิ้น ก็เลยประชดประชันกั๋น บ่ได้เปิ้งปะอาศัยกั๋น คนคนเนี้ย โบราณเปิ้นว่า ปากบอนหนอนซอก เอากำบ่ดีบ่ดักไปอู้หื้อคนตี้ปูนกูนเกยกั๋น อันนี้เป๋นกำโบร่ำโบราณเน่อ ตุ๊ลุงบ่ได้ว่าหื้อใผสักคน บ่มีเจตนาฮ้าย เกิดมาจาตินี้จะป้ำเป็งแต่คุณงามความดีนั่นนะ ความฮ้ายตึงบ่ทำนะ เอาฝากฝังปี้น้องลูกเต้าหลานเหลนตังหลายหื้อได้ฟัง กำได้ยินกำเข้าหู บ่ดีถูออกปาก คนเฒ่าคนแก่เปิ้นว่าไว้มันดี แล้วก็เฮาก็ได้ปรับปรุงแก้ไขตั๋วเก่า ไปฟั่งไปอู้ใผเตื้อ มันมีฮู้บ่มีฮู้ หมู่นี้เป๋นต้น เมื่อตะวานี้มีคนบอกหื้อตุ๊ลุงว่า ขอหื้ออู้เรื่องไม้ก๊ำไม้สลีหื้อกำ เปื้อคนเฮาจะได้จ้วยก๊ำไม้สลี ก็ได้เสนอไปหื้อปี้น้องตังหลายฟังแล้วว่าไม้สลีนี้เป๋นสหชาติ เกิดวันเดียวกับพระพุทธเจ้าเกิด หื้อได้ก๊ำไว้ บ่หื้อได้หัก บ่หื้อได้เสียหาย อย่างไม้สลีต้นตี้พระพุทธเจ้าตรัสรู้นั้น มันเกิดวันเดียวกั๋น ตี้พุทธเจ้าตรัสรู้ คนชาวพุทธนี่ตึงนับถือไม้สลี จะเอามาแป๋งหลัวก็บ่กล้ามาแป๋ง ไปอินเดียนี่เปิ้นเอาใบไม้สลีมาดอง เหลือก้าคาบมัน เอาขายเป๋นร้อยๆ แล้วก็คนไปอินเดียก็เลยซื้อมา เอามาแจกมาจ่าย เป๋นไม้ตี้เป๋นมงคล ไม้ต้นตี้พระพุทธเจ้าตรัสรู้ แม่นกาบ่แม่นบ่ฮู้ คนอินเดียนี่ไว้ใจ๋ได้พ่อง บ่ไว้ใจ๋บ่ได้พ่อง อะหยังก็ดีๆ ปะตกเสี้ยง อันนี้ดีนะ เนี่ย คนตุ้ยไปซื้อเสื้อ โอ้ เสื้อผืนนี้มันน้อย บ่เอาเตื้อ ไม่เป๋นไร ใส่ไปใส่ไปมันยืดได้ เนี่ย คนตุ้ยไปซื้อเสื้อ หาว่ามันยืดได้ ผ้าชนิดเดียวกั๋นนะ คนผอมไปซื้อแถม โอ้ อันนี้มันใหญ่ใส่บ่ได้ ไม่เป๋นไร ใส่ไปใส่ไปมันหดไปเอง เฮ้ ผ้าอย่างเดียวกั๋น คนตุ้ยก็ได้ขาย คนผอมก็ได้ขาย อันใบไม้สะหลีนี่ก็อย่างว่านะ แต๊บ่แต๊บ่ฮู้ อย่างใดมันก็อยู่ประเทศอินเดีย ตุ๊ลุงก็ซื้อมาแจกคน หมดไปเหียละ บ่าเดี่ยวนี้ สหชาตินี่เกิดวันเดียวร่วมพระพุทธเจ้านี่นะ มีอยู่เจ็ดอย่างด้วยกั๋นเน่อ นึ่ง พระเทวีมารดาพระราหุล คือพระนางยโสธราเนี่ย ปิมปาเนี่ย ตี้เป๋นมเหสีของเจ้าชายสิทธัตถะเนี่ย เกิดเป๋นสหชาติ ร่วมวันเดียว ปี๋เดียว เดือนเดียวกั๋น นางยโสธรา นางปิมปานี่นะ สอง อนันทราชกุมาร หรือพระอานนท์ ลูกปี้ลูกน้องกั๋น เกิดวันเดียวกั๋น สาม อนันท์ ฉันทะอำมาตย์ คือนายฉันทะ ตี้ปาเอาม้ากัณฑักออกเวียงไปตวยพระพุทธเจ้า ไปบวช นายฉันทะอำมาตย์ เกิดวันเดียวพุทธเจ้า สี่ กาลุทายีอำมาตย์ ตี้ไปนิมนต์พระพุทธเจ้าเมืองราชคฤห์ เข้ามาสู่เมืองกบิลพัสดุ์ ต๋อนตี้ฝนตก มีสีแดงตกลงมา พระพุทธเจ้าได้แสดงธรรมมหาชาติเวสสันดรจาดกแก่ภิกษุตังหลาย ห้า ม้ากัณฑักกะ ม้าตี้เจ้าชายสิทธัตถะขี่ไปหนีออกบวช หก ต้นสะหลีมหาโพธิ์ตี้ตรัสรู้ เจ็ด ขุมทรัพย์ตังสี่ ขุมแก้ว ขุมเงิน ขุมคำ ขุมเพชร เกิดในสี่แจ่งเมือง อันเนี้ยเรียกว่าแก้วเจ็ดประก๋าน หรือสหชาติเกิดร่วมกับพระพุทธเจ้า คนเฮาจึงกำไม้สะหลีกั๋น ขอหื้อเข้าใจ๋ต๋ามนี้ วันนี้จะบ่เป๋นธรรมะธัมโมหยังก้า แล้วก็มีแก้วแถมอย่างนึ่ง เปิ้นฮ้องว่านารีรัตน์ คือแม่ญิงเหมือนแก้ว แม่ญิงคนใดใค่เป๋นนารีรัตน์ เป๋นแม่ญิงตี้ประเสริฐ บางทีก็เป๋นมาแต่ก๋ำเนิด บางทีก็แป๋งเอาก็ได้ นึ่ง ในยามกิ๋นอาหาร และยามแต่งก๋าย ทำตั๋วดังมารดา เหมือนกับแม่ เวลากิ๋นอาหาร ก้อยกิ๋น ทำตั๋วเหมือนกับแม่ ผ่อว่าของกิ๋นตี้อยู่ในโต๊ะหั้น อันใดตี้มันลำๆ หน้อย บ่เอาไว้ในตักตั๋วเองคนเดียว ตักหื้อคนอื่นพ่อง เหมือนกับแม่ เวลากิ๋นข้าว อันใดตี้ลูกกิ๋นลำๆ แม่จะแบ่ง จะปั๋น จะป้อนหื้อลูก บ่เอาไว้ตักคนเดียว อันนี้บ่ว่าป้อจาย บ่ว่าแม่ญิงอะ หื้อผ่อค่อยๆ อันใดตี้ตั๋วชอบ เอามาใส่ตักเหียคนเดียวหมด ตุ๊ลุงไปกิ๋นข้าวกับตุ๊เจ้า บางองค์มันตึงเอาแต๊ เฮาก็ใค่อยากตึกอะ มันยื้อบ่เติง อยู่ในตักมันปู๊น จะใจ๊ก็เกรงใจ๋มัน เปิ้นว่าแม่ญิงตี้เป๋นแก้วนี่คือกิ๋นข้าวเหมือนกับแม่ แต่งตั๋วเหมือนกับแม่ เหมือนกับแม่ คือบ่แต่งฉูดฉาดล้ำไป อันนี้เป๋นข้อนึ่ง ในยามกิ๋นอาหาร และยามแต่งกาย ทำตั๋วดังมารดา สอง แม่ญิงตี้เป๋นแก้วนั้น ในสิ่งตี้ควรปิดบัง ก็เหนียมอายดุจน้องสาว คือแม่ญิงตี้ดีจะเหมือนแม่ เหมือนน้องสาว อันใดตี้ควรปิดบัง บ่เปิดเผย อันเนี้ยแม่ญิงดี ว่านอนสอนง่ายเหมือนกับน้องสาว แล้วก็ตี้เฮาไปหันบ่าเดี่ยว อันใดตี้บ่ปิดบัง บ่บังไว้ บ่ว่าส่วนใด เว้าแหว่ง ป่วยเผียสะดือปู๊น อันนี้ตอบได้ทันทีว่าเป๋นแม่ญิงตี้บ่ดี แม่ญิงดีนี่เปิ้นบ่หื้อหัน ถ้าใผเป๋นอย่างอี้ก็ แสดงว่าเป๋นคนบ่ดีละ เปิดเผยบ่เหมือนน้อง บ่เหมือนนุ่ง บ่เหมือนน้องสาว บ่เหนี่ยมบ่อายหยังสักอย่าง แข้งก็ดี ขาก็ดี เปิดเผยหื้อเปิ้นหันหมด เอาเข้าเอาเข้า ป่วยตั๋วร่อนจ้อนก็มี อันนี้บ่ใจ้นางแก้ว เป๋นนางอะหยังบ่ฮู้ นางพลาสติก ในสิ่งที่ควรปิดบังก็เหนียมอายดุจน้องสาว แม่ญิงดีต้องเป๋นคนอย่างอี้เหมือนกับน้องสาว ว่านอนสอนง่าย สาม ในยามมีงานมาถึงทำดุจจะลังช้างพัง พังช้างพัง จ๊างแม่ มีก๋านมีงานอะหยังมาถึง ทำงาน ทำก๋านทำงานจ้วยเหลือคน ไปบ้านเปิ้น บ่อยู่บ่ดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น ล้างถ้วยจ้วยเปิ้น ทำก๋านทำงานจ้วยเปิ้น เวลามีก๋านมีงาน บ่ใจ้ว่าแต่งตั๋วเสี้ยเสี้ยเสี้ยแล้วกิ๋นข้าวแล้วก็ลุกหนีเหีย คนถ้าใผใค่เป๋นคนดี เป๋นแม่ญิงแก้วนางแก้วนี่ก็จ้วยก๋านจ้วยงานเปิ้น ก่อนจะมีงานไปจ้วยเปิ้นแป๋งหั้นแป๋งนี่ แล้วก็ศึกษาเล่าเรียนไปตวย แป๋งสวยดอกเนี่ยบ่ใจ้ว่าแป๋งง่ายๆ นะ ตุ๊ลุงเกยหันละ เตื้อมานิมนต์กั๋นหยังกับแป๋งสวยป้อบ่จ้าง บ่งามบ่ดีสักอย่าง แป๋งควักเมี่ยงควักตองอะหยัง ไปนั่งตวยเปิ้น แป๋งขันบายศรีอย่างเนี้ย ไปจ้วยเปิ้น อันเนี้ยเป๋นแม่ญิงแก้ว ขอฝากไว้เน่อ บ่ว่าหื้อใผนะ บ่ใจ้แต่งตั๋วเป๋นคุณหญิงคุณนาย จาวบ้านเดียวกั๋นเนี้ย ไปกิ๋นกิ๋นแล้วก็หนีละ ต๋อนเปิ้นเยียะเปิ้นพราหมณ์ทำนี่ เปิ้นเยียะบ่จ้วยเปิ้น แม่ญิงตี้ดีจะต้องเป๋นคนอย่างอั้น เครื่องสืบจะต๋าราศีเนี่ย ว่าบางคนนี่บ่ได้ไปเฮียนตี้ไหน ไปแป๋งจ้วยเปิ้น เมินเข้าเมินเข้า เปิ้นมาหาลูก เครื่องสืบจะต๋านี่นะ บ่ใจ้ถูกๆ นั่น กำปันสองปันนั่น สะตวงใส่อะหยังพ่องเนี่ย เปิ้นผ่อๆๆ เอาแล้วมาเยียะคนเดียวได้เมื่อลูน ตัดจ้ออย่างใด ตัดตรงอย่างใด จ้วยเต็มตี้เหมือนกับจ๊างพังเนี่ย จ๊างพังนี่เป๋นจ๊างตั๋วแม่ จ๊างพลายนี่จ๊างตั๋วปู๊ จ๊างปัง จ๊างปาย จ๊างสะดอนี่จ๊างแม่มีงา นี่จ๊างสะดอ เป๋นจ๊างกระเทย เป๋นป้อจายก็แต่งตั๋วเป๋นแม่ญิง เป๋นแม่ญิงก็ทำตั๋วเป๋นป้อจาย อันนี้จ๊างสะดอ อย่างเตี่ยวสะดอเนี่ย แม่ญิงก็นุ่งได้ ป้อจายก็นุ่งได้ ฮ้องว่าเตี่ยวสะดอ มันมีสองหน้ากั๋นลูก บ่มีผิดละ บ่ถ้าปิ้นหน้าปิ้นหลังอะ เอาตี๋นเข้าซุกเป๋นกิ๋นกั๋นละ เตี่ยวสะดอนี่ เยียะก๋านได้กู้อย่าง จ้วยเปิ้นแต่ง จ้วยเปิ้นดา อันนี้ฉบับรากหญ้านะ ปื๊นบ้านปื๊นเมืองเฮานี่นะ แป๋งข้าวต้มขนมกั๋นนะ ไปผ่อเปิ้น เฮาหันตั๋วอย่างเปิ้นก็เอามาเยียะ จ้วยแม่เยียะกิ๋น แป๋งน้ำเมี่ยงหมี่กา โกนข้าวหนม แป๋งข้าวแต๋น โกนข้าวหนม ข้าวหนมสองตึงเนี่ย บ่าเดี่ยวมีใผละ บ่ได้กิ๋นละ แป๋งข้าวหนมจ๊อกนี่กา ต้มข้าวต้มนี่กา ข้าวต้มมัดเนี่ย ข้าวต้มหัวหงอกเนี่ย ขูดบ่าป๊าวก็ใส่หัวหงอก บางคนต้มบ่สุกแล้ว เปิ้นแป๋งจู๊มาก็ใส่อะลูก แป๋งข้าวต้มน้อยเอาต้มตวยกั๋นหั้น ถ้าอั้นข้าวต้มสุก ถ้าบ่แป๋งจู๊ข้าวต้มตวยนี่มันบ่สุก อันนี้อู้หื้อฟังแบบรากหญ้า ตี้คนว่าฟังตุ๊ลุงนี่มันฟังม่วน หูเข้าใจ๋ดี อย่างนี้เป๋นต้น แม่ญิงดีนี่ นึ่ง ยามกิ๋นอาหารแต่งก๋ายเหมือนกับแม่ ผัดไปหื้อคนนั้น ผัดไปหื้อคนนี้ ของดีๆ ลำๆ บ่เอามาใส่ตักคนเดียว สอง ในสิ่งควรปิดบัง ก็เหมือนกับมีความละอาย เหมือนกับน้องสาว เหมือนกับสาวบริสุทธิ์ผุดผ่อง บ่เปิดเผยของลี้ของลับหื้อคนอื่นผ่อ สาม ยามมีงานทำตั๋วเหมือนกับจ๊างพัง จ๊างนี่มันอ่องไม้แฮง จ้วยก๋านจ้วยงานเปิ้น แล้วข้อตี้สี่ ยามเกิดมีภัย ก็เป๋นดังคู่คิดได้ มีเหตุมีก๋ารณ์หยังกับบ้านกับจอง ตุ๊กข์ยากลำบากลำบนหยัง เป๋นกู้คิดพิจารณา บ่อิจฉาต๋าร้อน บ่ใส่ร้ายป้ายสีกั๋น เมื่อตกตุ๊กข์ได้ยาก เกิดมีภัย เป๋นกู้คิดได้จะเยียะใด จ้วยเหลือกั๋นบ่ซ้ำบ่เติม อันนี้คือเป๋นป้อจายก็ได้ แม่ญิงก็ได้ เป๋นแก้วนะ นารีรัตน์เนี่ย แก้วนารีตี้ประเสริฐแต๊ๆ เมื่อมีภัยเป๋นคู่คิดได้ เป๋นเพื่อนคู่คิดได้ เป๋นข้อตี้สี่เน่อ แล้วข้อตี้ห้า ยามหลับนอนก็ทำตั๋วน่ารื่นรมย์ คือหมายความว่าเวลาหลับเวลานอนเนี่ย บ่ขน บ่กัดเขี้ยว บ่น้ำลายย้อย ผ่อหน้ายิ้มแย้มแจ่มใสอยู่เวลานอนหลับ ทำตั๋วน่ารื่นรมย์ อภิรมย์จมชื่นยินดี บ่เปิดผ้า บ่เปิดครัว บ่ลอกแข้ง บ่ลอกขา อันนี้แม่ญิงตี้เรียบร้อย ใผจะผิดอกผิดใจ๋ตุ๊ลุงก็ขออภัยเน่อ มันจะเสี้ยงปี๋เก่าไปโขดไปเกียดหื้อตุ๊เจ้าเน่อ มันมีเจตนาดีแต๊นะ ถ้าถือว่าตุ๊ลุงเป๋นครูบาอาจ๋ารย์ เป๋นตี้ปรึกษาได้ ถ้าถืออย่างอี้ได้ก็อย่าบ่โขดบ่เกียดหื้อกั๋นเน่อ นำมาเสนอหื้อกั๋นฟังบ่ดายเป๋นอย่างเป๋นอย่าง สมกับตี้ว่าตุ๊ลุง เวลาตุ๊ลุงอธิบายน่ะ เข้าใจ๋ดีเอียะ ตุ๊ลุงก็นำมา มันได้ใจ๋อะนะ เรื่องมันนะ บ่ว่าหื้อใผ ห้า ในเวลาหลับนอนทำตั๋วน่ารื่นรมย์ บ่น้ำลายย้อย บ่กัดเขี้ยว บ่ก้าง บ่จ๋วง เยียะ บ่ขน แม่ญิงบางคน แม่ญิงตี้จะขน บ่ขน บ่ฮู้เน่อ บ่เกยได้ยินสักเตื้อ นอนตวยอี่แม่เมื่อน้อยๆ ก็บ่ได้ยินขน แล้วก็ใหญ่มาก็ป้อจายนี่เอาพ่อง เตื้อไปหั้นไปนี่ ไปนอนตวยกั๋นขนพัดพัดพัด แม่ญิงดีนี่เปิ้นจะบ่ขน ผ่อหน้ายิ้มแย้มแจ่มใส บ่บูดบ่เบี้ยว น้ำลายบ่ย้อยออกปาก บ่กัดเขี้ยว บ่กัดกาง ข้อตี้หก ในด้านทรวดทรง รู้จักบำรุงรักษา คือหมายความว่า แต่งเนื้อแต่งตั๋วปอดีปอดี บ่เกินไป ทรวดทรงก็บ่ตุ้ยเกินไป บ่ผอมแก้งแด้ง บ่ตุ้ยอึ่งผึง อย่างจ๊างน้ำ อย่างเขาว่านะ อันนี้แม่ญิงดี อันนี้ก็น่าอนุโลม เพราะว่าธรรมชาติมันแป๋งขึ้นคนเดียว มันก็พยายามจะไปกิ๋นนัก ก็ขออภัยกับแม่ออกตี้ตุ้ยๆ กู้คน ตุ๊ลุงบ่ได้นำมาติมาเตี๋ยนนี่ อันนี้ก็อนุโลมกั๋นได้ ในด้านทรวดทรงก็รู้จักบำรุงรักษา ฮู้ฮักษาร่างก๋ายเต๊อะ ตุ้ยก็หื้อฮักษา ผอมก็หื้อฮักษา แล้วก็ข้อตี้เจ็ด ในยามโขดก็รู้จักอดทน อันนี้เป๋นข้อสุดท้าย เวลาโขดนี่บ่แสดงออกมาว่าเป๋นคนโขด ทำใจ๋สบายๆ ไว้ อันนี้ก็มีนักอยู่เน่อ แม่ญิงนะ เกยหันมาละ พอโขดมาหน้าแดงปะลึ่งละ สั่นย่งย่งย่ง คือพยายามอดทนเอาไว้ จะได้เป๋นนางแก้วกับเปิ้น เป๋นนางแก้วกับเปิ้น อันเนี้ยตี้ว่าอันนางแก้ว นางแก้ว จะเป๋นแก้วอย่างเอี้ย เจ็ดข้อกับกั๋น ถ้าใผจ๋ำได้ก็จ๋ำจดไว้เอาเหีย เพื่อจะได้ปรับปรุงตั๋วเก่า หื้อได้เป๋นนางแก้ว เปิ้นบอกว่าลักษณะนารีตี้ประเสริฐ จะต้องเป๋นคนอย่างอี้ เฮาจะหันว่า เมียเจ้าเมียนาย คุณหญิงคุณนายเนี่ย มีลักษณะดีเนี่ย เปิ้นเข้าโฮงเฮียนโล โฮงเฮียนราชินีเนี่ย เปิ้นเอาไปเข้าโฮงเฮียน ครูบาอาจ๋ารย์เปิ้นฝึกหัดดัดนิสัย คนกระด้างกระเดื่องอู้บ่ม่วน หื้อเป๋นคนอู้ม่วนจ๋าหวาน ได้ไปเป๋นเมียเจ้าเมียนายแล้วก็ มารยาทเรียบร้อยดี บ่สะทกสะท้าน บางคนตี้วาสนาดีหน้อย หล่นหลั่นหล่นไปเป๋นเมียเจ้าเมียนาย แล้วก็ลูกน้องข้องฝ่ายใผก็จังบ่ตกบ่เสี้ยง เพราะว่าบ่ได้เข้าศึกษาเล่าเรียนในโรงเรียนนารีกา เนตรนารีกา โรงเรียนราชินีกา ในกรุงเทพฯ เปิ้นมีก๋านเฮียนกั๋น มันเป๋นความผิดพลาดของคนหลักคนใหญ่ ไปมุ่งหน้าเฮียนอย่างเดียวเพื่อจะประกอบอาชีพ ถ้ามีโฮงเฮียนฝึกหัดดัดนิสัย ป้อจายอย่าแต่งงาน เอาไปเข้าโฮงเฮียน เอาไปอบรมอีกกำ อยู่กับบ้านเป๋นอย่างอั้นอย่างอั้นเน่อ แม่ญิงจะได้แต่งงานก็เอาไปเข้าโฮงเฮียน ฝึกหัดดัดนิสัยหื้ออยู่อย่างอั้นอย่างอั้นเน่อ บ่าเดี่ยวนี้มันซามเข้าหากั๋น ปะกั๋นก็ฮักกั๋นชอบกั๋นก็เอากั๋นละ แล้วบ่ได้ศึกษาเล่าเรียนในวิชาเหล่านี้ มันก็เลยเป๋นเหตุหื้อ แบบว่าคนธรรมดาละ เป๋นคนจั๊นสูงๆ ก็ละกั๋นได้ แตกแยกกั๋นได้ มันบ่หื้อความสุขกับกั๋น มันบ่เป๋นแม่ญิงแก้วอย่างตี้เฮาว่ามานี้ เพราะฉะนั้น ตุ๊ลุงนำมาเสนอนี้บ่ได้ว่าหื้อใผสักคนเน่อ ขอเมตต๋าเน่อ จะไปโขดไปเกลียดหื้อตุ๊ลุง ได้นำเอามาไว้หื้อฟังเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง เพราะว่าไปอ่านหนังสือ ไปดูหนังสือ ไปปะเข้าใส่ ก็เลยเอามาเสนอ หื้อปี้น้องตังหลายได้ฟัง เพราะว่าของอี้มันอยู่ในปั๊บ อยู่ในหนังสือ บ่ได้ค้นออกมาหื้อฟัง มันก็เสียเวลา เหมือนกับแร่กับอะหยังอยู่ในดินน่ะ เอาละไว้หั้น ถมดินถมหญ้า ถ้าเฮามีความฮู้อย่างตี้เปิ้นแร่เงินแร่คำกา บ่อน้ำมันกา คนมีความฮู้ขุดออกมา มากลั่นเป๋นน้ำมันก็ต๋ามได้ พลังไฟฟ้าอย่างต่างๆ เป๋นเหล็กเป๋นหลัวนี่ก็เอามาใจ๊ได้ตึงวันตึงวันนี้ ตุ๊ลุงก็บ่ใจ้ว่าเป๋นคนฮู้คนหลวกเนี่ยนะ คือหมายความว่า ไปหันไปปะเข้าใส่โอกาสดีละ เฮาก็เอามาเสนอกั๋นอย่างเงี้ย บ่หื้อบัวจ๊ำ บ่หื้อน้ำขุ่น โอ้ ตะวานี้ก๋ำลังใจ๋ดีขึ้นนัก มีส่วนมากจะเป๋นแม่ออกเลยเต๊อะ ป้อจายก็มีอยู่ บ้านหิมอ่อนปู้น เอาขันข้าวมาตาน ตวยเอาผ้าเก่าผ้าเกื้อมาตวย เอามาแจกหื้อคนยากคนจ๋นนะ แล้วก็เป๋นเจ้าภาพในก๋านบรรพชาภิกษุสามเณร จ๋ำนวน 1,200 บาท และนั้นต้านต่างหาก มาถวายหื้อตุ๊ลุงไปยุกไปยาตั๋ว แล้วก็ตังเจ็ดยอดก็มา แม่ออกอ้วนๆ หื้อ ได้ยินได้ฟังตุ๊ลุงตึงวันตึงวันละ เข้าใจ๋ดี ม่วนอกม่วนใจ๋ เฮาหงายของตี้มันคว่ำไว้อะ เฮาบ่ฮู้ว่าของในมันมีหยัง ความจริงของจั๊ดดีจั๊ดดีอะ แล้วก็มีตุ๊เจ้าพระนายเปิ้นค้นออกมาหื้อฟัง ก็บางเตื้อก็เมาอู้กั๋นเหีย บางเตื้อก็เมาเยียะก๋านเหีย บ่ได้ฟังเปิ้นสักกำก็มี แต่ตี้ตุ๊ลุงนำมาเสนอนี่แบบฮากหญ้า แบบจาวบ้านธรรมดาธรรมดาเนี่ย ฟังมันเข้าใจ๋ง่าย จะได้ปรับปรุงแก้ไขตั๋วเก่าหื้อมันดีมันงามขึ้น แล้วนอกไปจากนั้นก็มีแม่ออก ปู๊นก็เสาหิน เสาหิน ตังใต้ปู๊น เอาของ เอากระป๋องเบียร์ กระป๋องน้ำอัดลมนี่ มาแป๋งเครื่องแล้วมาถวายตุ๊ลุง แล้วเปิ้นบอกว่า ถ้าพิสมัยมา ขอหื้อพิสมัยอันเน่อ เฮ้อ เอาไว้ผ่อไว้กอย คงจะมาวันใดวันนึ่ง ก็ถ้ามาวันตี้ 13 นั้น มันจะบ่ปะกั๋น โอ้ หลาย หลายรายนะ ไปทำบุญสืบชะต๋าวัดต้ากระดาษ ก็ไปปะใส่ป้อออกสองสามคน สี่ห้าคนกะ แวดตะลุ่ม โอ้ ฟังตุ๊ลุงเน่อ อยู่โรงอ้อก็มี อยู่ต้ากระดาษก็มี อยู่ลังก๋าก็มี ฟังตุ๊ลุงเน่อ ฟังตึงวันตึงวันเข้าใจ๋ดี ตุ๊ลุงก็สบายอกสบายใจ๋ ม่วนใจ๋ ไปตางใดก็ปะใส่ก้า บ่าเดี่ยวนี้เขาฮ้องว่าแฟนนี่นะ แฟนรายก๋าน โอ้ ทำหื้ออายุมั่นยืนยาวแถมจัดนัก มีก๋ำลังใจ๋ตี้จะออกประกาศธรรมะ เมื่อเจ๊าตึงวันตึงวัน แล้วก็ตางวัดฝายหินเปิ้นก็หื้อก๋ำลังใจ๋ ตางสถานีวิทยุตี้อากาศบริบูรณ์เนี่ยก็หื้อก๋ำลังใจ๋ถ่ายทอดเอาไปหื้อคนฟังแถมจัดนัก ปู๊นแม่แจ่มปู๊น ได้ยินเสียงแม่แจ่มปู๊น ก็ถ่ายทอดเอาไปหื้อปี้น้องจาวบ้านตังหลายฟัง บ่าเดี่ยวนี้มัน 6 โมงกับ 40 นาทีแล้วเน่อ ใผตี้ยังบ่ลุกเตื้อก็ลุกเหียเน่อ บ่าเดี่ยวนี้ 6 โมงมันเป่งมันแจ้งแล้ว ลุกเน่อ ลุกเน่อ ลุกฟังตุ๊ลุง ฟังตวยเนี่ย ก๋านตวยอย่างอั้นน่ะ โยมตี้โทรศัพท์มาตะกี้ ตุ๊ลุงขอโต้ษเน่อ เพราะเมาก๋ำลังไหว้พระเจ้าอยู่ ถ้าจะมีเรื่องอะหยังอู้กับตุ๊ลุงก็โทรมาเน่อ 121058 121058 มีตารอบตัว มีหัวจุกอยู่ตรงกลางคืออะไร ต๋าแวดตั๋ว หัวจุกอยู่ตังก๋าง คืออะหยัง ใผตอบได้ตอบมาเน่อ 121058 121058 ต๋าแวดตั๋ว หัวจุกอยู่ตังก๋าง ฮัลโหล ก๋านครับ อันบ่ขนัดแม่นก่อครับ ตี้ตุ๊ลุงตายอะครับ ตอบตุ๊ลุงก่ะ ครับ ตอบตุ๊ลุงว่าบ่ขนัดครับ บ่ขนัดเนาะ ครับผม ยินดีเน่อ แห่ก็ได้เนาะ ครับ ครับ นมัสการครับ ขอตุ๊ลุงอายุมั่นขวัญยืนครับ ปี๋ใหม่นี้นะครับ โอ้ ยินดีเน่อ ครับ สวัสดีครับ โอ้ โอ้ ครับ ก๋ำลังใจ๋เนาะ ตี้ไหนฮะ วัดหนองหอยครับ ครับ หนองหอยเนาะ หนองหอยนั่งคนขับ ได้ยินชัดดีเนาะ ต๋ารอบตั๋ว ตังหัวเป๋นจุก คือบ่ขนัดก็ได้ แห่ก็ได้ ได้ตึงสองอย่าง ฮัลโหล ฮัลโหล นมัสการเจ้า มาแล้ว ลุกมาฟังตุ๊ลุงเตี้ยบ่ตันสักเตี้ย โอ้ อันกะ เจ้า วันนี้ตันก่อ ตันได้ฟังอันตุ๊ลุงเทศน์กับนางแก้วน่ะ เนาะ มันข้อตี้ว่าตุ๊ลุงเจ้า ตี้ว่าอันหยังก็นอนอันหยังอะ น้ำลายย้อยอะหยังหมู่เนี่ย ตี้ขูนดังเนี่ย มันว่าเจ้าว่ามันเป๋นเรื่องของสุขภาพนะ เนาะ อันเถียงละ เถียงกะ มันบ่ใจ้ว่าเฮามันต้องบังคับยากนะเนี่ย เจ้าว่านอนขูนนอนอะหยังเนี่ย มันฟึก แต่ก็ต้องไปปึ๊ดๆ ไปหาหมอยังบ่หายนะ เรื่องขูนนี่นะ อันกำมันแต๊ๆ นี่ถ้าบ่ใจ้อย่างอั้น มันไปแถมอย่าง อ๋อ เป๋นเวลานอนโตยป้อจายเนี่ยจะต้องมีปฏิกิริยาถูกต้องเอี้ย เจ้า หื้อป้อจายถูกใจ๋เอี้ยเนาะ นอนขูนนี่มันตึงยาก เปิ้นไปหาหมอยังบ่หายนะ แล้วตุ๊ลุงก็ปิ้นไปนำปุ้นเนี่ย มันเป๋นเรื่องของปอดกะหา ละอ่อนขูนก็ยังมีอะเนี่ย มีกะ ตุ๊ลุงก็ขูนเหมือนกั๋นนะ เจ้า เจ้านี่แหละ จะบ่ผิดกั๋นนะ อันนี้ ตุ๊ลุงออกกู้เจ๊าเนาะเจ้า ก็น่ากะ ตึงบอกนั่นเน่อ ขออภัยเน่อเนาะ เจ้า บ่ได้ว่าหื้อใผ ออกกู้เจ๊าอะ อ๋อ เจ้าค่ะ ตื่นมาฟังนี่นะ ก่อนนี่เจ้าได้ชอบฟังเพลงแต๊ๆ อันกะ พอฟังตุ๊ลุงเทศน์นี่เข้าใจ๋ง่ายเหรอ เข้าใจ๋ง่ายเนาะ เจ้า เรื่องขูน เรื่องกัดเขี้ยว เรื่องน้ำลายย้อยนี่ มันเป๋นเรื่องธรรมชาติเนาะ นั่นแหละเจ้า ขออภัยตวย ความจริงมาแต๊ๆ เปิ้นว่านอนโตยป้อจายเนี่ย มันถูกใจ๋อะ เจ้า เรื่องอย่างอี้ตุ๊เจ้าบ่ดีอู้อะ แม่นแหละ แล้วเฮาก็เลี่ยงไปตางนี้เหีย เจ้า ตุ๊ลุงนั้น แต่ก่อนต้องฟังเทปตุ๊ลุงเทศน์อะหยังวะนะ ยังอู้กั๋นบ่ได้ฟังมาจั้นเมินแล้วเนาะ เออ เทศน์ตุ๊จกแหละ เออ เออ มีอยู่ลูก เจ้า เออ ฟังบ่ ฟังบ่ใก้นะ ตี้ร้านทิพเนตรนั่น เจ้า เปิ้นจะขายหั้นน่ะ ชอบหยัง ชอบอันงูมันนั้นกาบเขียดมาแลกนะ เออ เออ แลกกิ๋นเหล้า มันได้น่ะ กิ๋นมันติดโลก เจ้า เพราะว่าไผ อ่ะ บางคนนี่ได้ ถ้าได้ไปกิ๋นนี่จะต๋ายแล้ว สั่นยงยงยง ติดเหล้าเนี่ย หลีกเลี่ยงได้ก็หลีกเลี่ยงเหียเนาะ เจ้า อ่ะ โทรตะเอียนนะเจ้า เจ้า อ่ะ ตุ๊กตาเจ้า อยู่ตี้ไหนอ่ะ อยู่สารภีเจ้า โอ้ สารภีปู๊นแต๊ เจ้า โอ้ ได้เป๋นญาติเป๋นปี้เป๋นน้องกั๋นเนาะ เจ้า เอากั๋นเป๋นปี้เป๋นน้องเต๊อะ เจ้า เออ คนดังก็บ่ถ้าว่าหยังกั๋นนะ เจ้า เจริญพรเน่อ ดีแต๊ๆ เฮา มีอะหยังก็มาอู้กั๋นเอี้ย มันสบายใจ๋ดี ปี้น้องตังหลายก็จะได้ยินตวยว่า ก๋านขนกัดเขี้ยวนี่ก๋านเป๋นของธรรมชาติ ขออภัยตวยเน่อ ฮัลโหล กราบนมัสการเจ้า เจ้า เออ คนตี้ไปตะวา ตี้เอาคอมหมุนไปหื้อตุ๊ลุงนะเจ้า เออ เออ ฝายหิน เสาหินเนาะ เจ้า เสาหินหนองหอย หนองหอย เจ้า เออ วันนี้ขอบอกกล่าวถึงน้องพิสมัยเจ้า เออ เออ ตะวาน้องพิสมัยหื้อปี้บัวบุญตอบ ตี้ว่าสาวจี๋สาวจ้อน สาวจ้อนสาวจี๋น่ะเจ้า เออ ตอบว่าปานีเป๋นปี้แล้วปานอมจะเป๋นอะหยังเนี่ยเจ้า เออ เป๋นน้ำพริกเผาเจ้า เป๋นน้ำพริกเผาอะ เออ เออ เผาแม่ประนอมเจ้า เออ แล้วก็ พริกเผาแม่ประนอม เออ กล่าวถึงน้องพิสมัยว่า เออ ปี้โบขอเบอร์โทรน้องพิสมัยตวยเจ้า เออ ปี้โบขอเบอร์ เบอร์โทร ของน้องพิสมัยเนาะ เจ้า เจ้า กราบนมัสการ เออ เจ้า โชคดีเน่อ เจ้า เอ้า เออ เออ เอาดีเถาะ เสาหินหนองหอย เสียงก็ม่วน เสียงใสใส ฮัลโหล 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 เจ้า ไหว้สาเจ้า เออ บอกเบอร์เนาะ เจ้า เสาหินหนองหอย ฟังแหน่เน่อ น้องพิสมัยจะบอกเบอร์โทรศัพท์หื้อเน่อ ปี้โบ เออ ปี้โบ วันนี้มาเป๋นญาติกั๋นอีกแล้วเนาะ ตุ๊ลุง เออ เป๋นญาติธรรม ญาติธรรม ตุ๊ลุงเป๋นสื่อกลาง เจ้า นี่ เปิ้น มีสองเบอร์นะ ปี้โบเนาะ เอาเน่อ ปี้โบ เตรียมจดไว้ จดไว้กำเน่อ เบอร์ของพิสมัย ใผก็ได้ ใผอู้กับพิสมัย เบอร์บ้าน เบอร์บ้าน เบอร์บ้านก่อน 053 53 อ๋อ 053 9 กำเดียวก่อนเน่อ 053 เออ อันนั้นก็ยังแถม 379 379 อ๋อ 187 187 เนาะ เจ้า 053 379 187 เจ้า เออ อันนี้เบอร์มือถือ เออ เบอร์บ้าน เบอร์มือถือ 06 06 หยัง 06 06 เจ้า อ้าว ปี้โบปิดแบบเขียนไว้เน่อ 728 06 728 7233 7233 เจ้า ครับ แต่ว่าเปิ้นหยังฝากกับตุ๊ลุง เปิ้นเอาอันเนี้ย อันกระป๋อง กระป๋องน้ำอัดลมนี่นะ ว่าเอาแป๋งของมัน ถ้าลมปั๊ดมันพัดวิ่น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  อ๋อ เออ งาม เปิ้นเอาฝาก เคยหันอยู่ ฝาก เคยหันตี้เปิ้นเอามาขาย เออ เออ น่ะ น่ะ ค่ะ เปิ้นฝากตุ๊ลุงว่าขอหื้อ อ๋อ ขอหื้อน้องพิสมัยอันนึ่งอ่ะ อ๋อ ตุ๊ลุง ขอบคุณนักๆ เจ้า เออ ขอบคุณเนาะ เดี๋ยวเข้าไปเอาเนาะ เออ มาเอาก็ได้ หื้อตุ๊ลุงเหียก็ได้ มันงาม เขาเจ้าเอามาขายเจ้าตุ๊ลุงแถว เออ โอ้ เก่งเว้ย หัวดี งามดี เออ งามดี ค่ะ มันเล่นกับมัน ถ้าแถวบ้านน้องเอามาพัดดีนะตุ๊ลุง เออ เพราะว่าลมมันนัก เวลาพัด มันอยู่ใก้น้ำนะ เออ เวลาลม มันอยู่ใก้น้ำอะ ลมปั๊ดเนี่ยมันหมุนคนเดียว มันหมุนติ้วๆ คนเดียวมันนะ เออ เออ เข้าใจ๋แป๋งเนาะแบบ เออ นั้นอะ เข้าใจ๋แป๋ง เจ้า เจ้าปี้โบ หลังรายการจะโทรเข้ามาก็ได้ หรือว่าเวลาไหนก็ได้ เนาะ เออ อยากโทรอยากอู้นำก็โทรเข้ามาเนาะ เออ เจ้า ขอบคุณเจ้า เออ โชคดี โชคดีเน่อ เออ เป๋นสายก๋าง เป๋นญาติกั๋น เป๋นปี้เป๋นน้องกั๋น มีกิ๋นมีตานไปมาหาสู่กั๋น ตุ๊ลุงก็ดีใจ๋ ดีใจ๋ ดีกว่าคนอยู่ใก้กั๋น บ่ทุบ่ลงกั๋น มีหยังแถมหา 121058 เน่อ มีขาสองขา มีต๋าสองต๋า กายาไม่มี อะหยังอ้อ ขาสองขา ต๋าสองต๋า กายาไม่มี อะไรเอ่ย ใผตอบได้ตอบมาเน่อ ขาสองขา ต๋าสองต๋า กายาไม่มี ฮัลโหล นมัสก๋านเจ้า เออ ตุ๊ลุงเจ้า บ่ได้ตอบปัญหานะเจ้า เออ บ่ตอบปัญหา เออ จะอู้กับตุ๊ลุงบ่ได้ เออ ไปขนาดเลย วัดตี้วัดของตุ๊ลุงอะ เออ แล้วไปบ่ได้ มันอยู่ไก๋เจ้า ตี้ไหนอะ อยู่ตรงบนดอยเนี่ย บนดอย อ่ะ เขตสันก๋ำแปงเจ้า อ๋อ ปู๊นก่า ตางเมืองออนมาก่า เจ้า ลายก่า ลายแม่ออนน่ะเจ้า โอ้ ลายแม่ออนเมื่อก่อน ไปตางบ้านทาเนาะ แม่ทาเนาะ เออ บ่ไปตางนั้นเจ้า ขึ้นมาตางบน ตางห้วยแก้ว ตางน้ำพุร้อนเนี่ย โอ้ ตางเพก่า มันไก๋กั๋นเนาะ เจ้า เป๋นหยัง เป๋นหยัง เพราะว่าเจ้าก็ไปไหน ขึ้นรถโดยสารก็บ่ได้อะ เออ เมาหัว เออ เมาหัว แล้วก็ตี้ในบ้าน หมู่บ้านเขาเจ้านี่นะ ติดตุ๊ลุงกั๋นหมดเลยเจ้า ฟังตุ๊ลุงกั๋นทุกบ้านละ พอตื่นเจ๊ามาก็ฟัง แล้วเขาก็บางบ้านมันมีโทรศัพท์แล้วมันบ่มีสัญญาณน่ะเจ้า เออ ตี้เจ้านี่มันขึ้นเสาสัญญาณ อ๋อ แล้วเขาก็บอกว่า เออ อยากให้ไปเหมือนกั๋นนะ วัดของ เออ ไงหรอก เออ เออ คิดว่าคงมีโอกาสเนาะ โอ้ มีก่ะ มีก่ะ คงมีโอกาสได้มาอยู่เนาะ เพราะว่าเจ้า เซาะหาง่าย เจ้าก็ฟังตุ๊ลุงตึงวัน ลุกสารกลางใหม่ขึ้นมานี่กิโลป๋ายนะ เจ้า ฟังติ๊กๆ เนอะ โอ้ เข้าใจ๋ก่อ เจ้า เข้าใจ๋ดีก็เป๋นหยัง เจ้าอยู่บ้านเนี่ย ตี้มันบ้านทานทองอะเจ้า เออ บ้านทานทอง เจ้า บ้านจัดสรรเนาะ บ้านทานทองมันเป๋นตำบลห้วยแก้วอะ อ๋อ ปู๊นก่ะ เจ้า ไก๋ลูก ตุ๊ลุงเกยไปละ ไก๋ ตุ๊ลุงเกยมาก่ะ เออ เกยไปก่ะ ตางห้วยแก้วปู๊นน่ะ เจ้า ม่วนเนาะ เป๋นป่าหมากป่าปู น้ำท่าอุดมสมบูรณ์ดี ทุกครั้งเจ้าจะฟังเทปของตุ๊ลุงตี้ตุ๊ลุงเทศน์ตุ๊จกอะหยังน่ะ เออ เจ้าจะมีเอามาฟังไว้ เออ เออ ม่วนก่อ เจ้า เออ เออ ฟังตวยใค่หัวตวย เออ ชอบ เออ ตุ๊ลุงตลกนะ เออ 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 ตลก อย่างก็เหมือนเดิมเลยอะเจ้า เออ ตุ๊ลุงอะ เออ เหมือนเมื่อก่อนนั่นเนาะ เจ้า เจ้าเหมือนดูเกยเห็นตั๋วของ เห็นตุ๊ลุงครั้งนึ่งนะ แต่บ่ฮู้ว่าเห็นจ๊าดใดเนาะ แต่ เอ้า จ๋ำบ่ได้เจ้า ต๋อนนั้นอ้วนเนาะ เจ้า อ้วน เออ เออ อันนั้นแม่นละ ดูจะเห็นตี้ดอยสะเก็ดอะ เออ ตี้ ปูนบ้านใหม่อย่างนั้นเนี่ย เออ ตั้งหั้นมาเจ้าก็บ่เกยเห็น แล้วก็ก่ำลังมาได้ยินตุ๊ลุงออกอากาศ แล้วก็ติดต๋ามอยู่ตลอด เออ ดี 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 เอา มีหลายคนบอกว่าแต่ก่อนเครียด มาได้ยินตุ๊ลุงแล้วหายเครียดอะ แม่นละเจ้า เจ้าเซาะหาว่า เออ จะไปซื้อเทปตี้ไหนเนาะ เออ แล้วก็ เออ มันก็ เฮาก็อยู่ไก๋อยู่ในบนดอยตวยอะ เออ ไปขอตี้วัดฝายหินนั่น เปิ้นตึงอัดไว้ตึงวันตึงวันอะ เจ้า อ๋อ อัดไว้ตึงวันตึงวันอะ เจ้า ยินดีเนอะ เจ้า เออ บุญฮักษา ขอให้ตุ๊ลุงหายเจ็บป่วยตวยเนอะ เออ ยินดี อ้าว มีหยังแถม สองขา ฮัลโหล เจ้า เออ น้องป๊อปเจ้า โอ้ น้องป๊อปกา ขอตอบกำถามเจ้า เออ ตอบว่าไง แม่นขา แม่นก่อเจ้า เออ สองขา ต๋าสองต๋านะ เจ้า กายาไม่มี คือแว่นต๋า ว่าแตน ถูกต้องเนอะ เจ้า น้องป๊อปนี่ตึง โอ้ ยกย่องแต๊ มีปัญญา ปัญญาดี ตอบปัญหาเก่ง อ้าว ฮัลโหล นมัสก๋าน เออ เจ้า อันตายปัญหาได้ก่อเจ้า เออ อันถามปัญหาเนาะ ถามปัญหาเนาะ ถามปัญหาเจ้า เออ ว่าจังหวัดอะหยังฮะตี้มีสองหัวเอ้ยเจ้า เออ หื้อเปิ้นตอบ จังหวัดอะหยังฮะมีสองหัวเอ้ยเจ้า หื้อเปิ้นตอบก่อ หื้อตุ๊ลุงตอบ อันหื้อใผตอบก็ได้ค่ะ ตุ๊ลุงตอบได้ก่อ ได้เจ้า โอ้ จังหวัดศรีสะเกษ โอ้ ตุ๊ลุงเก่งเนาะ เออ น่ากะ ตบมือสักหน่อยเหรอ เก่งเนาะ ศีรษะ ตุ๊ลุงตอบเองอะเจ้า ศีรษะก็หัว เจ้า เกศก็หัว ศีรษะก็หัว เกศก็หัวเนาะ เออ รวมกั๋นเป๋นสองหัวเนาะ สองหัว เจ้า ใจ๋ก่อนี่ อันเจ้าอยู่หลังนางนวล ร้านอาหารนางนวลหนองหอย อ๋อ เป๊กอะ หนองหอย เป๊กอะ ในเวียงอะเจ้า โอ้ ม่วนเน่อต๋ำนั้นนะ ฟังตุ๊ลุงตึงวันม่วนก่อเจ้า โอ้ ต๋อนน้ำท่วมมาม่วนขนาด เออ ต๋อนน้ำท่วมน่ะ มันเป๋นล่องของน้ำเนาะ เจ้า ฟังตึงวันก่า ฟังตึงวันเจ้า เออ แล้วเข้าใจ๋ก่อ เข้าใจ๋ดีค่ะ เออ ก็เข้าใจ๋ดีก็ดี สอนหนังสือละอ่อนตวยเนาะ เออ ตอนนี้ อ๋อ ก็ได้ไปขวายหน่อยก็เลยฟังตึงวันเนี่ย เป๋น เจ้า ครูบาอาจ๋ารย์ก่า เจ้า เอ้า ตะกี้โดนท้วงอะเฮ้ย นอนโขนกัดเขี้ยว นอนโขนกะ มันก็ตึงมีกั๋นไปหมดอะเนาะ มันเป๋นไปธรรมชาติเนาะ เจ้า เจ้า เออ บุญฮักษาเน่อ เจ้า จ๋าเน่อ ไหว้สาเจ้า สอนหนังสือตวย เออ ม่วนอกม่วนใจ๋แต๊ๆ เฮ้ย มีสอง อ้าว ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า ตะกี้น้องลืมเฉลย หื้อปี้โบเนาะ เออ ถูกต้องแล้วปี้โบ เจ๋งมากเลย อะหยังตี้ว่า อ๋อ ตี้ว่า น้ำพริกเผาอะ น้ำพริกเผา น้ำพริกแม่ประนอม มาจากเมืองจีน ถือศีลเมืองไทย เหรอ ครับผม เออ สวัสดีครับ ครับ สวัสดี เวียงป่าเป้าของเก่านะครับ โอ้ เวียงป่าเป้า โอ้ ฮะ ถามได้แต่ว่าเนาะครับ ฮะ ว่าบุญมีตี้ไหนนะครับ ตี้เปิ้นตอบก็ถูกแล้วเนาะครับ มีตี้หน้าเนาะครับ เออ มีตี้หน้ามันก่ะ บุญมีตี้หน้า ไปตี้ไหนเต่า โอ้ หน้าบุญบ่เจ็บ เออ หน้าบุญบ่เจ็บ ครับ ลงรถนั่นจนกั๋นหยังกั๋น เออ โอ้ หน้าบุญมันบ่ต๋าย เออ บุญอยู่ตี้หน้าผาก ครับ แล้ววันนี้ก็ผมใค่ถามตุ๊ลุงเนาะว่า เออ เกิดมาจ้างน้ำ จ้างน้ำมันเป๋นตั๋วอย่างใด ผมก็ยินคนเฒ่าคนแก่เปิ้นว่ามันเป๋นตั๋วอย่างใดอะครับ โอ้ จ้างน้ำ ครับ มันเป๋นอะหยังบ่ฮู้เน่อ ตุ๊ลุงก็บ่ฮู้แต๊อันนี้นะ หื้อเป๋นหมาเต๊อะ จ้างน้ำ ผมบ่ใค่ฮู้เนาะ ผมก็ยินเปิ้นว่าเนาะ เออ เออ เฒ่าคนแก่เปิ้นว่า แล้วก็วันนั้นหลานมันบอกว่า แม่ญิงตี้ตุ้ยวะ ก็ กับผมถามแหมว่า เวลาตุ๊พระกาไปบิณฑบาตเนี่ยครับ เออ ธรรมดานี่เปิ้นจะเดินไปต๋ามถนนเนาะครับ ครับ ถ้าไปกาดนี่เปิ้นจะอยู่ตรงหน้ากาดเนาะครับ ครับ แล้วเปิ้นเดินเข้าไปในกาดเนี่ยครับ บางเตื้อเปิ้นกกจิ้นกาหยังกา สะเด็นใส่ผ้า ใส่ครัวเนาะ แล้วมันจะผิดศีลก่อครับ โอ้ มาผิดศีลนี่บ่ผิด มันผิดไอ้ เปิ้นว่าไสยกิยวัตรเนี่ย ผิดระเบียบคณะสงฆ์ ผิดระเบียบ ผิดมารยาทอะ ครับ ศีลแต่บ่ผิด ผิดมารยาท เนาะ ผมตั้งแต่แต่ก่อนหัน เออ เปิ้นบิณฑบาตกับเปิ้นไปต๋ามถนนหนตาง เออ ไปต๋าม ถ้าไป เออ หน้ากาดก็ยืนเรียงแถว เออ อยู่หน้ากาดเนาะครับ เปิ้น อันนี้เปิ้นก็ขายครัวขายหยังกา ก็เตียวลับไปจั่งนั้นน่ะ ครับ เปิ้นว่าบิณฑบาตโดยเคารพเอ้ยลุง ครับ เคารพก็หมายความว่าฮักษามารยาทดีบุญไปเลย โอ้ มีนักกะ ตุ๊ลุงโดยโดนฟ้อง โดนเขามาฟ้องตลอดเวลา ครับ บ่ฮู้อย่างนี้จะใดอะ มันอยู่คนวัดคนวาเนาะ ครับ สุดแล้วแต่ตุ๊หลวงจะอู้คนเดียวอะ เฮ้อ โอ้ ผมได้ยินเสียงป้อหนานหลายวันเนาะครับ ป้อหนานจูนะ ครับ เปิ้นนั้นเมาอบรมสมโภช อ๋อ วัดเจียงยืน ครับ ไปอยู่กับวัดพวกอะ ครับ อัน เออ วันนี้ก็เลยว่าตายปัญหาให้หน่อยเนาะครับ เออ เออ ว่ากำออกบ้านเนี่ย ไข้หัวคิกๆ คอกๆ เออ ก็ เข้าบ้านมาแป๋งน้ำต๋าย้อยคิกๆ เออ อย่างเนาะครับ เออ ครับ ถามคนอื่นเนาะ ครับ ขอบคุณครับผม ถามคนอื่นเนาะ ครับ ตุ๊ลุงบ่ถามเนาะ ครับ กำไปไข้หัวคิกๆ กำมาเนาะ น้ำต๋าย้อยปิ๊กซิกไงเนาะ เนาะ ครับ ถามคนอื่นเนาะ ครับ ถามปี้หนองหอยนั้นก็ได้เนาะครับ เออ ปี้หนองหอยก็ได้ ถามน้องหยังก็ น้องป๊อปหยังก็ได้เนาะครับ น้องป๊อปก็ได้ ปี้สมัยก็ได้ น้องโบก็ได้เนาะ ครับ ปี้เปิ้นตะวาก็ได้เนาะครับ เออ ยินดีเนอะ โอ้ แผวอันเวียงป่าเป้าปู้น ฮัลโหล ฮัลโหล เออ ได้ยินก่อเจ้า ได้ยินเหรอ ได้ยินจัดดีอะ ม่วนซ้ำ เสียงม่วน อู่ย่องเจ้า อยู่บ้านป่าแก้ ฮิมปิงละปูนนะเจ้า อยู่บ้านป่าแก้ เจ้า เออ คนเก่าน่ะเนาะ เจ้า เออ เขาตอบว่าเปิ้นตอดแหเจ้า เออ แหเจ้า แห แหเนาะ เจ้า กำไปนี่ ไอ้โหคิกๆ อะ เออ ไปซอยมันซอยกั๋นคิกๆ อะ เออ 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 แล้วมามันน้ำย่อยนะ เฮ้ย เนาะ น้ำย่อย ย่อยตี้หุ่น เปิ้นฮ้องว่าหุ่นแหน่ะ เออ เออ ย่อยปิ๊กซิกนะ เออ เก่งเนาะ ย่อยปิ๊กซิกเนี่ยเจ้า เออ ป่าแก้นี่เก่งเว้ย เออ ก็บ่เก่งสักอย่าง ได้เป๋นบางข้อเจ้า ได้เป๋นบางข้อเนาะ เจ้า กิ๋นข้าวแล้วยัง บ่ได้กิ๋นตลอด ยังบ่กิ๋นเตอ มันแจ้งแต่ เออ มันบ่เถิง 7 โมงเด้อเจ้า เออ เออ ก็ตุ ไหว้สาตุ๊ลุงนะเจ้า บุญฮักษาเนอะ เจ้า เออ บ้านป่าแก้ ละปูน เออ มีความใจ๋กล้า ใจ๋กล้าดีแต๊ โทรมาตอบปัญหา ถามปัญหา แห ฮัลโหล สวัสดีครับ ตุ๊ลุงครับ ครับ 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 ขอทายปัญหาด้วยครับ โอ้ ตี้ไหนอะ ใผน้องหยังอะ น้องโก้ครับ อ๋อ มาทำไมล่ะ ครับผม บ้านไหน บ้านเสาหินครับ ฮะ เสาหินครับ สันเหนือ เสาหินครับ อ๋อ เสาหิน ครับผม เออ ขอทายปัญหานะครับ ครับ เขาอะไรมองไม่เห็น เขาอะไรเอ่ยมองไม่เห็น เขาอะไรเอ่ยมองไม่เห็น ครับผม เขาอะหยังผ่อบ่หันนี่เนาะ ครับ เออ มองไม่เห็น เออ น้องป๊อป น้องอาม น้องหยังตอบเนาะ น้องค่ะ น้องโก้ เออ น้องโก้ถาม ครับ เออ น้องป๊อป น้องพิมพ์เขาตอบเนาะ ครับผม เออ เขาอะหยังมองบ่หัน ครับผม เออ 20 บวก 25 ได้ 45 20 บวก 10 ได้เท่าใด ได้ 45 เป๋น 45 เออ จะอยู่ก็หา น้องอาม น้องพิมพ์ น้องป๊อป น้องบิว เออ น้องหยังแถมคนน่ะ เขาอะไรมองไม่เห็น เขาอะไรมองไม่เห็น ฮัลโหล ไหว้สาเจ้าครับ เออ ลุงครับ ครับ อันเขามองไม่เห็นนี่แสดงว่าเขา อันปัญหาชาวแปลว่าเขาไม่ดูครับ เขาถึงบ่เห็นนะครับ เออ เขาไม่ดูเนาะ เขาไม่ดู ครับ เออ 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 ถ้าอย่างแม่นนะเนาะ ครับ ไหว้สาเจ้าครับ โอ้ มั่นเปิ่นยืนนะครับ เออ เออ ครับ เสาหินเนาะ บุญฮักษา เขาไม่ดู เลยมองไม่เห็น เออ 7 โมงแล้วเนอะ ตุ๊ลุงถ้าจะได้ไปโรงพยาบาลนำกำวันนี้ ขอหื้อบุญฮักษากู้คู่กู้คนเนอะ ปี๋เก่าจะล่วงไปแล้ว ปี๋ใหม่แก้วพญาวัน มาจุเจาะลอดเถิง ได้กล่าวกำอันบ่ดีบ่งามหื้อแก่กั๋น ก็ขออภัยหื้อแก่กั๋น ขอหื้อได้บุญปกปักฮักษา ยกมือไหว้เนอะ ตุ๊ลุงจะปั๋นปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ ฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย หลังฉีดวัคซีนโควิดเข็มแรกไปแล้ว ยังคงมาตรการ สวมหน้ากากทุกครั้งที่ออกนอกบ้าน ล้างมือ เว้นระยะห่าง และฉีดตามนัดในเข็มที่ 2 ขอเชิญกลุ่มเป้าหมายรับการฉีดวัคซีนด้วยความสมัครใจ เพื่อสร้างภูมิคุ้มกันให้กับร่างกาย ถ้าทุกคนมีภูมิคุ้มกัน ประเทศก็จะปลอดภัย ทำให้ประเทศขับเคลื่อนเศรษฐกิจต่อไปได้ วัคซีนเพื่อสังคมไทย สู้โควิด จากกระทรวงสาธารณสุข นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน การได้รับวัคซีนถือเป็นสิ่งที่ดีที่สุดที่ทุกคนทำได้ ร่วมกับการสวมหน้ากากเพื่อตัวคุณเองและคนที่คุณรักให้ปลอดภัยจากโควิด เชิญชวนฉีดวัคซีนเพื่อสร้างภูมิคุ้มกันให้ประเทศ แล้วเราจะกลับมาเหมือนเดิมแบบ New Normal วัคซีนเพื่อสังคมไทย สู้โควิด จากกระทรวงสาธารณสุข PM เป็นพิษ โควิดเป็นภัย ใส่ใจสุขภาพ วันนี้เสนอตอน 8 วิธีป้องกันโรคโควิด-19 การเพิ่มระยะห่างทางสังคม Social Distancing 8 วิธีปฏิบัติป้องกันโรคโควิด-19 วิธีที่ 1 ห้ามไปพื้นที่แออัดต่างๆ เช่น สถานบันเทิง โรงเรียน โรงภาพยนตร์ กิจกรรมกีฬา เปลี่ยนเป็นการทำงานที่บ้าน สื่อสารผ่านอินเทอร์เน็ต และเรียนออนไลน์ วิธีที่ 2 เปลี่ยนพฤติกรรมการแสดงความสัมพันธ์ด้วย ห้ามกอดหรือจูบ วิธีที่ 3 หลีกเลี่ยงการเข้าไปในห้องที่แออัด ห้องประชุม ห้องชุมนุมขนาดใหญ่ เพื่อลดการรับและแพร่กระจายเชื้อโรค วิธีที่ 4 หลีกเลี่ยงกิจกรรมที่มีคนเยอะ ควรใส่หน้ากากอนามัย หน้ากากผ้า เพื่อป้องกันการติดเชื้อ วิธีที่ 5 ระวังการใช้สิ่งของสาธารณะ และของที่ใช้ร่วมกับผู้อื่น เช่น ราวบันได ลูกบิด รีโมทคอนโทรล ปุ่มกดลิฟต์ และควรล้างมือทุกครั้งหลังสัมผัสสิ่งของสาธารณะ วิธีที่ 6 ควรหลีกเลี่ยงชั่วโมงเร่งด่วนในสถานที่ที่มีคนเยอะ เช่น รถสาธารณะ หรือร้านสะดวกซื้อ วิธีที่ 7 ควรอยู่ห่างๆ กันอย่างน้อย 1-2 เมตร เพื่อลดโอกาสการรับและแพร่กระจายเชื้อโรค วิธีที่ 8 ควรอยู่บ้านให้มากที่สุด เพื่อไม่ให้ออกไปรับเชื้อข้างนอก โอกาสติดเชื้อก็จะน้อยลง สนับสนุนโดย สำนักงานสาธารณสุขจังหวัดเชียงใหม่ ร่วมกับชมรมผู้ประกอบการวิทยุกระจายเสียงเชียงใหม่ มาตรการ สวมหน้ากาก ล้างมือ เว้นระยะห่าง คงต้องทำต่อไป จนกว่าคน